네, 말씀하신 대로 11월 한 달은 기도에 관련된 내용입니다. 先ほども言われたように、11月1ヶ月は祈りに関してです。그래서 오늘 이 시간에는 성경에서 예수님께서 말씀하신 기도에 대해서 살펴보는 시간을 갖겠습니다. 今日は聖書でイエス様が言われた祈りに関して話し合いたいと思います。 누가복음 11장 1절을 ル 읽어보겠습니다. カの福音書11章1節。さてイエスはある場所で祈っておられた。祈りが終わると、弟子の一人がイエスに言った。主よ、ヨハネが弟子たちに教えたように、私たちにも祈りを教えてください。 네, 여기에 기록되어 있는 기도라는 헬라어 단어 전에도 설명드렸는데요. ここに記されている祈りに関してギリシャ語で説明しました。 네, 기도라는 단어가 프로시코마이라는 헬라어인데 祈りという単語がプロシコマイ、プロセウコマイと言いま 예, す。 발음이 한국어와 일본어가 좀 차이가 있어요. 韓国語の表記と日本語の表記とちょっと違います。 어쨌든 이거는 합성어입니다. これは合成語です。 예, 프로스라는 무엇 무엇을 향해라는 단어와 プロスという何々に向かってという単語。 유코마이라는 간절히 원하다라는 합성어입니다. ユコマイという、切に願うということです。 예, 그래서 1차적으로는 하나님께서 우리를 향해서 원하시는 것이 있다는 것입니다. 一時的には神様が私たちに願われることがあるということです。 예, 하나님이 우리를 향해 원하시는 것에 방향을 맞추어서 구하는 것. 神様が私たちに願われるところに方向を合わせること。 그게 우리의 기도가 되는 것이죠. それが私たちの祈りだということです。 하나님이 그렇게 원하시는 그것에 그렇게 되기를, 내 삶이 그렇게 되기를 원합니다 하는 것이죠. 神様が願われるところに私の人生が向くことを願いますということです。 내가 먼저 무언가를 요구하고 원해서 하나님께 얻어내는 것이 기도가 아닌 것입니다. 私が何かを得ようと神に得ようとするための祈りではないということです。 자, 하나님께서 원하시는 것이 내게서 이루어지길, 이게 바로 주기도문에 있는 내용이죠. 神の願われることが私を通してなされるようにというのが、それが主の祈りです。 네, 마태복음 6장에도 기록이 되어 있지만 오늘 본문인 누가복음 11장에도 기록이 되어 マ 있습니다. タイの福音書6章にも記されていますし、今日の本文のルカの福音書11章にも記されています。 네, 기도를 가르쳐 달라는 제자들에게 어, 주기도문을 말씀을 해주셨죠. 私たちにも祈りを教えてくださいという弟子たちに主の祈りを教えました。 자, 11장 2절에서 4절을 읽어보겠습니다. 11章2節から4節を見ます。そこでイエスは彼らに言われた。祈るときにはこう言いなさい。父よ、皆が聖なるものとされますように、御国が来ますように。私たちの日ごとの糧を毎日お与えください。私たちの罪をお許しください。 네? 私たちに負い目のあるものを皆許します。私たちを試みに合わせないでください。 아멘. 네, 여러분 잘 아시는 주기도문 내용인데 마태복음에 있는 내용하고는 조금 이렇게 빠진 부분이 있기는 합니다. 皆さんがよくご存知の主の祈りなんですけれども、マタイの福音書とは少し違うところがあります。 자, 뭐 너무나 여러분 잘 외우시고 하는 기도의 내용이지만 皆さんがよく覚えている内容だと思いますが、 사실 예배 시작이나 마칠 때에 말고는 잘 안 하죠. だけど礼拝の始めとか終わり以外はあまりしないと思います。 예, 평상시에 주기도문 내용을 생각하고 기도하시는 분 계십니까? 皆さん日頃、主の祈りに関して考える方いらっしゃるでしょうか。 예, 잘 없을 거로 여겨집니다. あんまりないのではないでしょうか。 그런데 감사하게도 이제 매일 아침 이렇게 박 목사님을 포함해서 기도 모임을 하는 분들이 계신데 우리 박 목사님이 주기도문의 내용을 자주 기도를 해주셔요. 그래서 감사합니다. 私たちは毎朝、パク先生と他の先生と一緒に礼拝をしていますけれども、そこでパク先生は主の祈りに関する内容をよく話されます。 자, 이렇게
기도를 가르쳐 달라는 제자들에게 우리가 아는 주기도문, 이 기도의 내용을 말씀을 해주신 이후에 このように、私たちにも祈りを教えてくださいという弟子たちのその言葉の以降に、そしてその祈りに関して教えた以降に、어떤 비유를 또 이어서 말씀을 하십니다. 続いてあることを比喩として言います。예, 11장 5절에서 8절을 읽어보겠습니다. 11章5節から8節。また、イエスはこう言われた。あなた方のうちの誰かに友達がいて、その人のところに真夜中に行き、次のように言ったとします。友よ、パンを3つ貸してくれないか。友人が旅の途中、私のところに来たのだが、出してやるものがないのだ。すると、その友達は家の中からこう答えるでしょう。面倒をかけないでほしい。もう戸を閉めてしまったし、子供たちも私と一緒に床に入っている。起きて何かをあげることはできない。あなた方に言います。この人は友達だからというだけでは起きて何かをあげることはしないでしょう。しかし、友達のしつこさのゆえなら起き上がり、必要なものを何でもあげるでしょ 예, 여러분 잘 아시는 비유의 말씀인데, う。皆さんがよく知っている例えだと思います。 자, 이 말씀도 굉장히 많은 오해를 하는 경우들이 있습니다. 例えもとても誤解しやすいと思います。 끝까지 달라고 조르고 간청을 하면 받게 된다. 그런 식으로 알고 있잖아요. 最後までしつこく求めるならば与えられるということ、そのように思っているでしょう。 네, 하나님이 귀찮아 하실 정도로 계속 끈질기게 기도하면 응답해 주신다. 간청 기도하는 경우들이 있는데, 神様にしつこいなと言われるぐらいまで神様に願えばそれは答えられるというような、 이 말씀은 전혀 그런 것과는 관계없는 말씀입니다. この例えはそのような内容とは全く関係があり 자, ません。 먼저 이 비유의 내용을 여러분이 이해하기 위해서는 유대 사회의 그 당시 문화를 또 좀 이해할 필요가 こ 있겠는데요. の例えを理解するためにはその当時のユダヤの文化について知らなければなりません。 유대인들은 공동체 생활을 했습니다. ユダヤ人たちは共同体の生活をしていました。 그래서 마을 단위로 모두가 공동체 생활을 했는데 村ごとに共同体を成していました。 집집마다 다 화덕, 오븐이 있었던 게 아니에요. 家ごとにそのオーブン、だから、窯ですね、が焼く窯があったわけではありません。 뭐 있는 집도 있겠고 주로 없는 집이 많았는데 あるところもあればないところがたくさんあ 그래서 りました。 마을에서 공동으로 쓰는 화덕이 오븐이 있었단 말이에요. その村で共同で使っていたオーブンのようなところがありまし 그래서 た。 그 마을 가정들이 돌아가면서 오늘은 내가 빵을 굽고 내일은 저쪽 다른 가정에서 빵을 굽고 이런 식으로 그 마을 전체의 빵을 담당하는 집이 있었어요. だから今日その村の中で今日が私のパンの担当だとか、明日はあなただとか、そういうふうにパンを焼く担当があったんです。 예. 그리고 또 이제 유대 사회에서의 친구, 벗이라는 관계도 오늘날 우리가 생각하는 그런 관계하고는 전혀 다른 관계입니다. またユダヤ社会の中での友というのも私たちが考えるそのような概念ではないんです。 예, 진짜 피를 나눈 형제 사이보다 더 가까운 사이를 친구라고 하거든요. 本当に自分の血を分け与えるぐらい近い、そのようなものを友人だと言います。 예, 그 친구로 맺어진 자들은 서로의 필요를 무엇이든 원하는 대로 채워줄 수 있는 관계를 말하는 겁니다. その血でつながった者たちは、血より深くつながったその友は、その友の必要なものを何でも与えなければならない、そのような関係です。 예, 그래서 밤에 찾아왔지만 배고프다, 빵을 달라 하면 줘야만 하는 것입니다. だから夜にお腹が空いたと言って真夜中に来たとしても与えなければなりません。 근데 그 찾아간 친구의 집은 그날 빵을 담당하는 집이 아니었고 먹을 게 없었던 거예요. だけどその友達の家というのはパンを担当した家ではなかったので食べるものがありませんでした。 그렇기에 그날 그 마을의 빵을 담당했던 집으로 찾아가서 달라고 요구를 한 것입니다. だからその日担当していたパンを担当していた友達のところに行って頼むんです。 네. 그 밤에 찾아온 그 친구는
그 찾아간 집에 사람만 내 손님이 아니라 訪ねてきた友人は、その、最初に訪ねた家の友人だけではな 그 く、 마을 전체의 손님인과도 같은 것입니다. その村全体のお客様でもあります。 예, 그렇기에 어, 간청함으로 인해 일어나 주지는 않을지라도 라는 말은 사실 있을 수 없는 말이에요. だから先ほどあったように、友達だからというだけで起きて何かをあげることはしないでしょうと書いてあるけれども、 당연히 주게 돼 있는 거라고요. 当然与えなければならないと 예, 書いてあ 안 る。 줄 수가 없는 상황인 거예요. 絶対与えなければならない状態。 예. 너 나랑 친구 절교해? 대신에 난 빵 줄 수 없어. 이럴 수가 없는 상황이라고요. もうあなたにあげることできないから私と絶交しようって、そういうふうにできないんです。 예. 그리고 그 이후에 써 있는 간청함으로 인해서는 준다라는 이 말도요. そして友達のしつこさのゆえなら起き上がり必要なものを何でもあげるというその言葉も、 사실 이 간청이라고 번역을 해놓은 이 단어도 원래 뜻은 그런 뜻이 아닙니다. そのしつこさというのも、もともとはそういう意味ではありません。 예. 원래 그 간청하다라는 헬라어 아나이데이안이라는 단어인데 その、し 시작고 つこさというのはアナイデイ、 안. デイアンというギリシャ語です。 근데 그게 원래 의미는 염치가 없다, 부끄러움을 모른다, 수치를 모른다 이런 의미예요. これはもともと恥ずかしさを知らないというその意味があります。 예, 그렇기 때문에 간청함으로 인해서는 준다라는 말은 부끄러움을 당하지 않기 위해서는 줘야 된다라는 이야기인 だ 것입니다. からしつこさのゆえなら起き上がり必要なものを何でもあげるでしょうということは、そのような恥ずかしみを受けないために与えなければならないという意味なんです。 예, 유대인들은요, 수치를 당하는 것을 목숨을 잃는 것보다 더 중요하게 생각을 했었어요. ユダヤ人たちは恥ずかしさを受ける、そのようなことはとても命を奪われるぐらいの屈辱でした。 예. 그래서 그 한 사람만의 수치가 아니라 마을 전체의 수치이기 때문에 その一人の人のその恥ずかしさというのは村全体を意味しています。 예, 그렇기 때문에 주게 돼 있다라는 것을 말씀하고 있는 것이죠. だから絶対与えるしかないということを言っています。 자, 다시 기도를 가르쳐 달라는 제자들에게 주기도문을 가르쳐 주신 이후에 祈りに関して教えてくださいと言った弟子たちに主の祈りを教えました。その以降、 바로 또 이어서 이 떡 세 덩이를 구하는 친구 이야기를 하셨단 말이죠. それに引き続いて先ほどのパン3つを貸してくれないかというその例えを言われます。 자, 그 말인즉 위에서 가르쳐 주신 주기도문의 핵심이 어떤 것이라는 것이죠? そしたらその主の祈り、先ほど教えた主の祈りの核心とは何でしょうか。 빵, 양식. 그게 바로 주기도문의 핵심이라는 것입니다. パン、糧、それが主の祈りの核心だということです。 네. 자, 뭐 얼른 처음 듣는 말인가 싶어 이해 안 되실 수도 있으시겠지만 皆さん、パッとこう来ないかもしれません。 제가 그 부분은 나중에 다시 설명을 드리겠고요. そこに関しては後ほど説明します。 주기도문에 쓰여진 동사들은 시제가 전부 부정과거 시제입니다. 主の祈りに使われた動詞はすべて否定過去形です。 그것은 이미 과거에 한 번으로써 완료가 된 상태를 강조하는 그 시제예요. それはすでに過去に完了しているという形です。 네. 근데 그러한 부정과거 동사에 또 명령형을 붙였단 말입니다. そのような否定過去動詞に命令形をくっつけました。 그렇게 될 때에는 과거에 한 번에 일어난 사건이지만 그거는 과거와 현재, 미래 전체를 아우르는 말이다라는 것이 의미가 있거든요. それは過去に起こったことであるけれども、現在も未来もつながって
起きているということです。 예를 들어서 例えばです。 주기도문에서 나라에 임하옵시며라는 말이 있는데 主の祈りに、御国を来たらせたまえというところがあります。 그것은 나라가 이미 임했고 それは御国はすでに望んでいる。 지금 임하고 있으며 そして今も望み。 완전하게 임할 것이다라는 뜻을 다 가지고 있는 말인 거예요. そして完全にこれからも望まれますという意味が含まれています。 예, 뭐 어려운 얘기니까 그거는 이제 기억을 하실 필요는 없겠지만 難しいですから、それを覚えなくてもいいんですが、 예, 그러니까 과거, 현재, 미래 항상 우리에게서 있어야 되는 일들을 이야기하고 있다는 것입니다. 過去、現在、未来、私たちに必ず起こらなければならないことであるということです。 자, 그리고 주기도문에서 제가 아까 얘기한 핵심이라고 할 수 있는 오늘날 우리에게 일용할 양식을 주옵시고라는 것도 そして主の祈りの核心である我らの日常の糧を今日も与えたまえ。 예, 사실 그거는 내일의 필요의 양식을 구하는 말이에요. これは明日の必要な糧を求める祈りです。 예. 성경 가지고 계신 분들은 보시면 아마 거기 그 부분에 별 표시가 있을 건데, 聖書を持っている方は、そこに星マークがついていると思い 예, ます。 거기에 내일을 위한 양식으로도 번역을 한다라고 써 있어요. そこに明日の必要な糧とも訳されると記してあるはずです。 자, 이스라엘이 내일의 양식을 필요로 했던 때가 언제였죠? イスラエルの民たちが明日の糧を必要としていた日はいつでしょうか？ 광야 생활 할 때였잖아요. 荒野の時です。 예, 만나를 하나님이 주셨는데 マナを神様からいただきました。 안식일 전날에는 내일의 양식까지 같이 걷어들였다고요. 安息日の前日は安息日の分も一緒にもらったんです。 예. 그것도 뭐 단지 안식일 날은 쉬어야 되니까 일하면 안 되니까 미리 걷어놔라 이런 의미가 아니에요. 単純にそれは安息日を休まなければならないから先にもらいなさいという意味ではありません。 예. 안식이라는 게 뭐죠? 安息とはどういうことでしょうか？ 영원한 안식, 永遠の安息。 하나님의 나라. 神の国。 그 하나님 나라에 들어가는 것은 오늘 주시는 그 양식으로만 가능하다라는 거예요. その神の国に入るためには今日与えられた糧だけで、糧でなければならないという意味 예, です。 그게 바로 내일의 양식인 것입니다. それが明日の糧だからです。 내일이라는 게 뭐 tomorrow, 뭐 아시다 그런 의미가 아니란 말이에요. 明日の糧というのが単純に tomorrow、明日という意味ではありません。 예, 내일 하나님의 나라에서의 영원한 안식에 들어가는 양식은 오늘 하나님이 주시는 그 양식으로만 가능하다. 神の国に入る永遠の糧は今日の糧で必要だということ。 그럼 그 빵, 그 양식이 무엇이겠습니까? じゃあその糧とは何でしょうか？ 예수 그리스도를 말하는 것이죠. イエス・キリストです。 예. 그래서 사람이 떡으로만 빵으로만 살 게 아니라 하나님 입에서 나오는 말씀으로 살 것이라 그랬잖아요. 人はパンだけで生きるのではなく、神の口から出てくる御言葉によって生きると。 예수님이 말씀이 육신이 되어 오신 분이시고, イエス様は御言葉が人となって来られました。 예. 그러니까 하늘에서 내려온 참된 양식, 생명의 빵으로 이 땅에 오신 것이죠. 天から降りてきた誠の糧として、命のパンとして。 요한복음 6장 48절에서 51절입니다. ヨハネの福音書6章48節から51節です。私は命のパンです。あなた方の先祖たちは荒野でマナを食べたが死にました。しかし、これは天から下ってきたパンで、それを食べると死ぬことがありません。私は天から下ってきた生けるパンです。誰でもこのパンを食べるなら永遠に生きます。そして私が与えるパンは世の命のための私の肉です。 네, 아멘. 자, 그래서 주기도문의 핵심을 제가 바로 이 양식, 내일의 양식이라고 얘기를 했는데, 主の祈りの核心は明日の糧だと言いました。 자, 이걸 중심으로 다른 부분들을 보시란 말이에요. これをこの目で他のところを見てくださいということです。 그 하늘의 양식에 의해
우리는 하나님을 아버지라고 부를 수 있게 된 것이고, その天の家庭によって、父なる神をアバ父と呼ぶようになりました。 그 양식에 의해 그 하나님의 이름을 헛되이 부리지 않는 자로 있게 된 것이고, そしてその家庭によって、神の名をみだらに呼ばないものとなったんです。 네. 하나님의 그 양식으로 인해 하나님 나라를 살게 된 것이고, そしてその神の糧によって神の国を生きるものとなりました。 그 양식에 의해 하늘에서 이루어진 뜻을 이 땅에서도 이루며 살 수 있게 된 것입니다. そしてその天の糧によって天でなされたことが地にもなされることを見ることができました。 그 양식에 의해 우리는 죄를 용서받게 되었고, そしてその糧によって私たちの罪が癒されまし 또 た。 다른 이들에게 그 죄 용서를 전할 수 있게 된 것이며, そしてその罪の許しを他の人に伝えることができるものとなりました。 그 양식에 의해 우리는 시험에 빠지지 않고 악에서 구원을 얻게 된 것입니다. その糧によって私たちが試みに合わないで悪より救われたんです。 그 양식에 의해 하나님의 나라와 권세와 영광을 영원히 아버지께 돌릴 수 있게 된 것입니다. そしてその糧によって国と力と栄をすべて神の栄光に捧げることができたんで 자, す。 그 빵, 양식, 바로 예수 그리스도. そのパン、その糧であるイエス・キリスト。 네, 이제 이해가 되시죠? 皆さん理解できたと思います。 그러므로 기도를 가르쳐 달라는 제자들에게 이와 같은 주기도문을 가르쳐 주신 것은 このように祈りを教えてくださいと言った弟子たちにこの主の祈りを教えたこと。 그것은 단지 종교적 행위로서 열심히 읊으며 기도하라라는 것을 가르치신 것이 아니라 それは単純に宗教的にこれを毎日唱えなさいというために教えたのではありません。 제자, 곧 성도인 하나님의 백성들의 정체성이 어떤 것인지를 가르쳐 준 것이기도 하고 弟子であるすなわち信と神の民たちのアイデンティティを教えるために。 그러한 저와 여러분이 실제 살게 될 삶이 어떠한 것인지도 가르쳐 주신 것입니다. そのような私たちが生きる生き方がどういうものなのか、実際どういうものなのかを教えるためです。 예. 한마디로 너희는 하늘 양식, 그 생명의 빵인 예수 그리스도를 먹은 자들이다. 一言で言えば、あなた方はその天の糧であるイエス・キリスト、命のパンを食べたものだ。 그리고 그 빵을 항상 먹어야만 하고 そしていつもそのパンを食べなければならないものである。 그 빵으로만 영원히 살게 될 것이다 라는 것을 말씀하시는 겁니다. そしてそのパンによってだけ永遠に生きることができるということを説明してくださったのです。 예. 빵 얘기 하도 많이 하니까 여러분 빵 드시고 싶어지시죠? パンのことをよく聞きましたので、皆さんパンが食べたくなったのではないでしょうか。 자, 빵빵 하고 있지만 예수 그리스도를 말하고 있는 거예요. パンと言っていますけれども、イエス・キリストのことです。 자, 그래서 비유로 말씀하신 빵을 구하는 친구 이야기에서 だから、比喩、例えであったパンを求める友人。 손호 하나씩 논아까대 왜 하필이면 빵 두 덩이나 네 덩이가 아니라 빵 세 덩이를 구하는 말씀을 하셨을까요? なぜパンを2切れとかではなくて3つ貸してくれないかと言ったんでしょうか。 네, 빵 세 덩이. パン3つ。 네. 이 빵이라는 단어가 양식이라는 주기도문에 있었던 양식이라는 단어랑 같은 단어입니다. ここで言うパンというのが主の祈りにある日曜の糧と同じ単語です。 예, 뭐 어쨌든 그 상관없고, 자, 세 덩이의 빵, 3つのパン。 이 셋이라는 트레이스라는 단어인데, この3つというのはトレイスという単語です。 예, 셋을 의미하는 거거든요. 3つを表しています。 예, 성경에서 3이라는 셋이라는 숫자는 하나님의 수입니다. この聖書で言っている3というのは神の数字です。 예, 삼위일체의 하나님이죠. 三位一体の神様。 또한 완성과 완전의 의미도 가지고 있습니다. 完成と完全を意味しています。 그러니까 빵 세 덩이를 구했다, 그리고 받았다는 것은
하나님으로부터 오는 그 완전하신 하나님을 받았다라는 의미가 되는 것이죠. だから、三つのパンを求めて受けた、もらったということは、完全な神様を受けたということです。 예. 하나님은 처음부터 우리에게 하나님 자신을 주시겠다 약속하시지 않았습니까? 最初から神様は神様自身を私たちに与えてくださるとおっしゃいました。 예. 원시복음, 여자의 후손, 예수 그리스도, 하나님이시잖아요. 女の子孫、原始福音、それは神です。 자, 그래서 이 프로슈코마이라는 기도는 だからこのプロシコマイという祈り、 하나님이 주시기 원하시는 그 빵, 그 양식이 항상 내게 있기를 구하는 것이어야 되는 것입니다. だから神様が与えようとしているそのパン、その糧がいつも私になければならないということです。 예, 그래서 매일, 매시, 매사인 것입니다. だからそれが毎日、毎時間、毎時間でなければなりません。 예, 간단한 단어로 항상입니다. 항상. だからそれは簡単にいつもですね。 마태복음 6장 33절에서 얘기하는 먼저 그의 나라와 그의 의를 구하라라는 말씀도 결국은 같은 말인 거예요. マタイの福音書6章33節にあるように、先にその国と、 国と 神の国と 카미노기요 뭐 또. 神の義を求めなさいということもその同じ言葉です。 땅에 먹을 것, 마실 것, 입을 것 구하지 말고 この地で飲むこと、食べること、着るものを求めるのではなく、 하늘 양식 그 빵 구하며 살아. 天の糧、そのパンを求めなさいということです。 요한복음 6장 27절로 29절을 보겠습니다. ヨハネの福音書6章27節から29節。なくなってしまう食べ物のためではなく、いつまでもなくならない永遠の命に至る食べ物のために働きなさい。それは人の子が与える食べ物です。この人の子に神である父が勝因をされたのです。すると彼らはイエスに言った。神の技を行うためには何をすべきでしょうか。イエスは答えられた。神が使わしたものをあなた方が信じること。それが神の技です。 아멘. 네. 하늘 양식 구하시고 그분으로만 내가 충분한 것을 믿음으로 사시기를 바랍니다. 天の糧を求めて、そのことだけで十分であるということを。 오, 신지나가라. 기마쇼. 자, 다시 누가복음 11장으로 돌아가서요. もう一度、ルカの福音書11章に戻ります。 자, 그러니까 빵 세 덩이를 구하는 친구에게 당연히 주어야 하는 빵을 준다라는 이야기인 것이었고, だから、パンを3つ貸してくれないかというともに、当然与えなければならないパンを与える。 그러고는 또 바로 이어서 하시는 말씀이 무엇이냐? そして引き続きすぐおっしゃったことは何でしょうか。 또 여러분 잘 아는 말씀인데 누가복음 11장 9절로 12절을 봅시다. 皆さんがよくご存知のルカの福音書11章9節から12節です。ですからあなた方に言います。求めなさい、そうすれば与えられます。探しなさい、そうすれば見出します。叩きなさい、そうすれば開かれます。誰でも求めるものは手に入れ、探すものは見出し、叩くものには開かれます。あなた方の中で子供が魚を求めているのに、魚の代わりに蛇を与えるような父親がいるでしょうか。卵を求めているのにサソリを与えるような父親がいるでしょうか。 예, 구하라, 찾으라, 두드리라 잘 아시는 말씀인데 求めなさい、探しなさい、そして叩きなさい。皆さんがよくご存知のところです。 자, 위의 내용들과 연결해서 이 말씀을 봐야 되는 것입니다. 上の内容と連結してみなければなりません。 네. 하늘 양식, 빵과 관련된 것이에요. 天の糧、パンと関連していねます。 하나님이 당연히 주시겠다고 한 그거를 구하면 준다는 것입니다.
神様が当然与えてくださるという約束されたものを求めたら与えるということです。 하나님이 주시겠다고 약속한 그걸 찾으면 찾을 수 있다는 것입니다. そして神様が当然与えてくださるということを探し求めれば与えるということです。 하나님이 당연히 주시겠다고 한 그걸 두드리면 열리게 된다는 そ 것입니다. して神様が当然与えてくださると約束されたそのものを求めれば開かれるということです。 구하라, 찾으라라는 게 아이테오, 제테오라는 단어인데 求める、そして探すというのが相手を、ゼテオという単語です。 이거는 그냥 뭐 어쩔 수 없이 구하는 게 아니라 당연히 받아야 될 것을 달라고 요구하는 내용인 것입니다. これはもう仕方なく与えるのではなく、当然与えなければならないことを求めるということです。 예, 쉽게 말하면 나한테 빚 졌잖아요. 빚진 거 빚 갚으세요라는 얘기인 것입니다. 簡単に言えば、私に借金をしたとします。そしたら、借金したお金を返しなさいということと同じです。 당연히 받을 권리가 있는 자로서 요구하는 것을 말하는 거라고. 当然受けるべき権利を持ったものの要求です。 예, 이 두드리다라는 크루오라는 단어도요. そして、叩くというクルオという単語も。 예, 이 반석을 두드려서 물이 나왔었잖아요. 출애굽기 17장에 보면. 出エジプト記17章に見ますと、岩を叩いて、そこから水が出ました。 예, 생명의 물이 나온 거라고요. 命の水が出ました。 그 예수 그리스도가 이 땅에서는 두들겨 맞은 꼴이 된 거죠. 십자가를 지신 게. イエス・キリストがこの地では叩かれた、十字架にかけられたということですが、 그러나 그 십자가에서 흘리신 물과 피로 인해 우리가 구원을 얻게 된 것이지 않습니까? その十字架でかかった時に流された水と血を通して私たちは救われました。 하여튼 전체가 다 이 구하라, 찾으라, 두드리라는 것은 엉뚱한 거 구하고 찾고 두드리라는 게 아니라 だから求めなさい、探しなさい、叩きなさいということは何か全く違うものをそうしなさいということではなく、 생명의 빵이신 예수 그리스도를 구하고 찾고 두드리라라는 것입니다. 命とパンであるイエス様を求め、探し、叩きなさいということです。 자, 근데 아까도 제가 말씀드렸듯이 이 주기도문에 의하면 私が先ほども言いましたが、この主の祈りの中では、 그 양식은 이미 우리에게 주어진 것입니다. その糧というのはもうすでに私たちに与えられました。 예, 부정 과거 시제. それは否定過去形と言いました。 그러나 거기에 또 명령형이 주어졌다라 그랬죠? そこにプラス命令形が加わったと言いました。 그러니까는 이미 주어졌지만 지금도 필요한 것이고 앞으로도 계속 필요한 것이라는 것입니다. すでに与えられたけれども、今も必要でありますし、そしてこれからもずっと必要なんですということです。 그걸 항상 구하라는 것입니다. それをずっと求めなさいということです。 자, 이제 결론을 맺겠는데요. 結論です。 그렇다면 우리들이 기도를 통해서 私たちが祈りを通して、 매일, 매시, 매사 구하고 찾고 두드려서 私たちが毎日、毎時間、毎事件ごとに 구하고 찾고 두드려서 要求し、探し、叩く。 그래서 왜 하늘의 양식인 예수 그리스도를 얻어 먹어야만 하느냐? なぜ天の糧であるイエス・キリストを食べなければならないんでしょうか。 그걸 얻어 먹음으로 인해서 우리가 살게 될 삶은 어떤 것이냐? そうすることによって私たちが生きていくその生き方とは何でしょうか。 이제 그게 그 마지막 결론은 중요한 부분입니다. これが結論でとても大事なところです。 그렇게 매일 이미 먹었음에도 또 먹어야 되고 먹고 살아야 되는 이유는 毎日食べたにもかかわらず、またずっと食べ続けなければならない理由。 하나님 백성다운 삶을 살기 위해서입니다. それは神の民たちとして生きるためです。 그것은 하늘의 만나를 먹은 자로서의 삶이고 それは天のマナを食べた民たちの姿である。 즉 빵으로 오셔서 살다 가신 예수님의 삶을 따르는 삶을 사는 것을 말하는 것입니다. パンとして来られたイエス様の生き様を生きる生き方なんです。 예수님이 이 땅에 빵으로 오셔서 イエス様 본인을 내어주시고 イエス様がこの地にパンとして来られ、自分を出されました。
그리고 하늘로 오르셨죠? そして天に昇られた。 예. 그것은 자기 부인과 십자가의 삶을 사신 것이란 말이에요. それは自分を否び、十字架を背負った生き方です。 바로 우리에게 요구되는 삶도 자기 부인과 십자가의 삶이라는 것입니다. すなわち私たちに求められている生き方も自分を否み十字架を背負うことなんで 예. す。 근데 그러한 삶을 내 힘으로는 못 살아내요. そのような生き方を私の力ですることはできません。 그래서 이 누가복음 11장 기도 이야기의 마지막 결론이 이렇게 주어지는 것입니다. だからルカの福音書11章のその結論がこのようになっています。 13절입니다. 13節。ですからあなた方は悪いものであっても自分の子供たちには良いものを与えることを知っています。それならなおのこと、天の父はご自分に求める者たちに聖霊を与えてくださいます。 가장 좋은 선물, 성령을 보내신다는 것입니다. 一番いいプレゼントである聖霊を送ってくださるということです。 예. 그 성령이 이미 저와 여러분 속에 임하여 계십니다. その聖霊が今すでに私たちの中におられます。 그 성령이 우리 안에서 하시는 일이 많이 있겠지만 その聖霊が私たちの中におられてなさることがたくさんありますが、 로마서 8장 말씀에 의하면 ローマ書8章にありますと、 무엇을 기도해야 할지도 모르는 우리의 연약함을 도우신다 그럽니다. どのように祈ればいいかわからない私たちのために取りなしてくださると言っています。 볼까요? 로마서 8장 26, 27절입니다. ローマ人への手紙8章26節から27節。同じように御霊も弱い私たちを助けてくださいます。私たちは何をどう祈ったらよいかわからないのですが、御霊ご自身が言葉にならないうめきを持って取りなしてくださるのです。人間の心を探る方は、御霊の思いが何であるかを知っておられます。なぜなら御霊は神の御心に従って生徒たちのために取りなしてくださるからです。 그러니까 얼마나 감사합니까? どれほど感謝でしょうか。 성경이 말하는 기도에 대한 바른 정의를 묵상하시며 11월 한 달 승리하게 되시기를 축원합니다. 聖書が言っている祈りに関しての正しい定義を持って11月勝利することができますように。